హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఇవాల్టి వీడియో వచ్చేసి నేను చాలా రోజుల తర్వాత మళ్ళీ కంటెంట్ వీడియోతో వచ్చానమాట. సో ఇన్ని రోజులైతే షార్ట్సే పోస్ట్ చేస్తూ ఉన్నాను. సో ఇది వచ్చేసి ఒక మంచి వీడియో అనమాట. మా పిల్లలకు సంబంధించింది, మా చిన్నోడిది. స్కూల్లో వచ్చేసి టాయ్ కార్నర్ కిందగా ప్రతి ఒక్కరికి ఒక్కొక్క టాయ్ ఈ విధంగా చేసుకొని రమ్మని చెప్పారనమాట. సో ఎవరికి నచ్చినట్టుగా వాళ్ళు. సో మేమైతే ఈ విధంగా కోకోనట్ చిప్పలు ఉంటాయి కదా, కొబ్బరి చిప్పలు, సో వాటితోని ఈ విధంగా యాంగ్రీ బర్డ్స్ అయితే ప్రిపేర్ చేస్తున్నాము. ముఖ్యంగా మా పెద్దవాడు అనమాట. సో కొన్ని వీడియోస్ చూసి తర్వాత మళ్ళీ కొన్ని మా ఓన్ ఐడియాస్ తోటి ఆ విధంగా అనమాట. సో ముందుగా మేమైతే రెడ్ ఇంకా బ్లూ యాంగ్రీ బర్డ్ కోసం ఈ విధంగా కోకోనట్ షెల్స్ అయితే తీసుకొని కొంచెం కరెక్ట్ షేప్స్లో కట్ చేసుకొని తర్వాత ఈ విధంగా కలర్ చేసుకుంటున్నాం అనమాట. సో పైన వచ్చేసి రెడ్, కింద వచ్చేసి కొంచెం ఆ రెడ్ షేడ్తోనే కొంచెం లైట్గా వచ్చేటట్టు ఈ విధంగా అనమాట. మన నోటి కింద ఇది అంటాం కదా, నోటి కిందికి సో కొంచెం డబుల్ షేడ్ వస్తే బాగుంటుందని చెప్పేసి ఈ విధంగా అయితే చేసామన్నమాట. సో మీలో ఎవరైనా నా ఛానల్ ఫస్ట్ టైం చూసిన వాళ్ళు ఉంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, వీడియోస్ లైక్ చేయండి, ఇంకా నా ఛానల్ని సపోర్ట్ చేయండి. తర్వాత పక్కనే కూడా బెల్ ఐకాన్ ఉంటుంది. సో అది క్లిక్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటేనే నేను కొత్త వీడియో పెట్టిన వెంటనే మీకు నోటిఫికేషన్ అయితే వచ్చేస్తుంది అనమాట. సో ఇంకా లేట్ చేయకుండా పక్కన ఉన్న గంట అయితే కొట్టేయండి. తర్వాత చూసారు కదా, ఈ విధంగా ఒకటి అయిన తర్వాత ఇంకొకటి దీనికి బ్లూ అనేది చేస్తున్నాము. సో మా ప్రణీత్ కూడా చేస్తున్నాడు అనమాట. వాడికి ఇంకా అంత పర్ఫెక్ట్గా రాదు. సో వాడితో కూడా చెప్పి చేయిస్తున్నాడు. ఇలాంటివి కొన్ని స్కూల్ వర్క్స్ అయితే ఇంకా మా గౌతమ్ చిన్నప్పుడు అయితే నేనే అన్నిటికీ తొక్కులాడి తనలాడి ఈ విధంగా ఆ విధంగా చేస్తుండే. కానీ కొంచెం మా పెద్దగా అయిపోయిన తర్వాత కొంచెం టెన్షన్ అయితే తగ్గిందనమాట. చాలా మట్టుకు వాడి తమ్ముడిది కానీ వాడిది సంబంధించింది కానీ ఇట్లాంటి క్రాఫ్ట్ వర్క్స్, ప్రాజెక్ట్ వర్క్స్ ఉంటే మాత్రం చాలా మటుకు వాడే కంప్లీట్ చేసేసుకుంటాడు అనమాట ఓన్ ఐడియాస్ తోటి. సో అందుకని నాకు కొంచెం టెన్షన్ అయితే తగ్గిందనమాట. సో వాడే చేసుకుంటాడు, మళ్ళీ మా చిన్నోడిది కూడా వాడే చేయడానికి చూస్తాడనమాట. వీలైనంత మటుకు నేను కావాల్సింది ఏదైనా హెల్ప్ కావాలంటే నేను చేస్తుంటాను అనమాట అప్పుడప్పుడు. సో మొత్తానికైతే ఈ విధంగా కలర్ చేసేసాడు వాడు. తర్వాత సేమ్ అదే వైట్లో కొంచెం బ్లూ మిక్స్ చేసేసి కొంచెం లైట్ కలర్ వచ్చేంత వరకు ఈ విధంగా చేస్తున్నాడు అనమాట. సో ఫ్రెండ్స్, ఇంకా చెప్పండి, మీరందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? మన ఛానల్లో కొత్తగా వచ్చిన వాళ్ళు ఉంటే కనుక మీకు ఎలాంటి వీడియోస్ కావాలి, కుకింగ్ వీడియోస్ లేకపోతే నేను ఇలాగే వ్లాగ్స్ అనేవి కంటిన్యూ చేయాలా అనేది కూడా మీరు నాకు కామెంట్ సెక్షన్లో తెలియజేసుకోండి. చూసాడు కదా, మా చిన్నోడు కూడా మధ్యలో వచ్చి ఈ విధంగా చేస్తున్నాడు అనమాట. సో ఇంక ఇది కంప్లీట్ అయిపోయింది. కొంచెం డ్రై అవ్వడానికి ఇక దీన్ని అయితే పక్క నుంచి ఇస్తాము. ఇది వచ్చేసి మేము సండే మార్నింగ్ చేస్తున్నాం అనమాట. సో సండే మార్నింగ్ బ్రేక్ఫాస్ట్ అయిన తర్వాత స్టార్ట్ చేసాము. సో ఇది ఒక వన్ అవర్ కూడా పట్టదు. కొంచెం సేపు ఇట్లా ఫ్యాన్ కింద పెట్టేస్తే కొంచెం తొందరగానే డ్రై అయిపోతాయి అన్నమాట. సో చూసారు కదా, రెండు ఈ విధంగా అయితే కలర్ చేసి పక్కన ఉంచేసాము. ఇంకో 2-3 చేద్దాం అనుకున్నాము యాంగ్రీ బర్డ్స్, కానీ రెండే కొబ్బరి చిప్పలు అయితే దొరికాయి అనమాట, కోకోనట్ షెల్స్. అందుకని చెప్పేసి ఇంకా 2 చేసి చాలే అని చెప్పేసి ఒకటి రెడ్ బ్లూ అని డిసైడ్ చేసుకున్నాము. లేదంటే ఇంకోటి గ్రీన్ తర్వాత ఎల్లో కూడా చేయాలని అనుకుండే అనమాట. సో మొత్తానికైతే ఇంకా 2 అయితే కలర్ చేసి పక్కన పెట్టేస్తున్నాము. సో కొంచెం డ్రై అవుతే మనం మిగతా వర్క్ చేయడానికి ఈజీగా ఉంటుందన్నమాట. సో చూసారు కదా, ఈ విధంగా అయితే చేసి పక్కన ఉంచామన్నమాట. ఇప్పుడు మనము వచ్చేసి పేపర్, దానికి కావాల్సిన కళ్ళు, ముక్కు, రెక్కలు ఇలాంటివి కొన్ని కావాల్సిన వాటివి A4 సైజ్ షీట్స్ ఉంటాయి కదా. సో వాటి మీద వాటికి కావాల్సిన షేప్స్ ఇచ్చేసి ఈ విధంగా డ్రా చేసుకొని కట్ చేస్తాడనమాట. సో ఇలా చేస్తే చాలా ఈజీగా కూడా ఉంటుంది మనకి. ఇది జస్ట్ వచ్చేసి ఫెవికాల్తో కానీ ఇంకా వేరే ఏదైనా గమ్తో కానీ స్టిక్ చేస్తే సరిపోతుంది అనమాట. సో చూస్తున్నారు కదా, చాలా ఈజీ అనమాట. కోకోనట్ షెల్తో ఈ విధంగా యాంగ్రీ బర్డ్స్ మంచి ఐడియా అనిపించింది నాకైతే. సో ఆల్రెడీ స్కూల్కి కూడా తీసుకెళ్ళిపోయారు. సో స్కూల్కి తీసుకెళ్ళారు, టీచర్ అయితే చాలా మెచ్చుకున్నారనమాట. సో చాలా బాగా చేశారని చెప్పేసి. ఇంకా మా చిన్నోడిది ఇట్లా ఆడావిడి హంగామా ప్రతి దాంట్లోనూ అల్లరి నడుస్తూనే ఉంటుందన్నమాట. సో చూస్తున్నారు కదా, ఐస్ అయితే ఇంకా అది మనం వేసిన పెయింట్ అయితే డ్రై అయిపోయింది. అందుకని వీడు ఏం చేస్తున్నాడంటే ఐస్ అనేవి అంటించేస్తున్నాడు అనమాట ఫెవికాల్తోని ఈ విధంగా.
ఇంకా ఐస్ అయిన తర్వాత కళ్ళు అంటించేసిన తర్వాత ముక్కు, తర్వాత వింగ్స్ అంటించేస్తే మన క్యూట్ యాంగ్రీ బర్డ్స్ అయితే రెడీ అయిపోతాయి అన్నమాట. సో ఐడియా బాగుంది కదా, కోకోనట్ షెల్స్లోతోని మన యాంగ్రీ బర్డ్స్ అనేది. సో మీలో ఎవరికి ఎంతమందికి ఈ ఐడియా నచ్చింది, లేదంటే మనం సింపుల్గా నచ్చిన వాళ్ళు ఉంటే కామెంట్ చేయండి. తర్వాత వచ్చేసి ఇది మామూలుగా స్కూల్ కని కాకుండా మనం ఇంట్లో కూడా చేసి ఉంచుకోవచ్చు. చాలా డెకరేటివ్ ఐటమ్స్ లాగా చాలా క్యూట్గా ఉంటాయి అన్నమాట. సో వీటికి వచ్చేసి కోకోనట్ షీల్కి పైన ఉంటుంది కదా హెడ్ దగ్గర, అక్కడ కొంచెము హోల్ లాగా చేసేసి అది హ్యాంగింగ్ లాగా పెట్టేసి మనకు వాల్ హ్యాంగింగ్స్ లాగా కూడా యూస్ చేసుకోవచ్చు. సూపర్గా ఉంటుంది. నేను కావాలంటే ఇంకోటి ట్రై చేసి మళ్ళీ మీకు ఎలా హ్యాంగింగ్ చేసుకోవచ్చు అనేది చూపిస్తాను అనమాట. సో చూస్తున్నారు కదా, నోస్ కూడా పెట్టేసిన తర్వాత దాని నోరు కూడా పెట్టాక ఎంత క్యూట్గా కనిపిస్తుంది అది. సో పైన వచ్చేసి యాక్చువల్గా అయితే అది కొబ్బరి పీచుతో పెడితే ఇంకా బాగుండేది, కానీ ఇంకా కొబ్బరి పీచు అయితే దొరకలేదు. ఇంకా మళ్ళీ దానికోసం ఎందుకు హడావిడి అని చెప్పేసి ఈ విధంగా పేపర్కే కట్ చేసి పెట్టామన్నమాట. అయినా కూడా బాగుంది కదా క్యూట్గా. సో చూసారు కదా ఫ్రెండ్స్, మొత్తానికి ఇవి ఇలా రెడీ అయిపోయాయి అనమాట మన యాంగ్రీ బర్డ్స్ అయితే. చూడడానికి బాగున్నాయి కదా. సో దీనికి వచ్చేసి కింద అనేది ఇది మొత్తం పూర్తిగా ఈ పేపర్స్ అనేవి కూడా కొంచెం డ్రై అయిపోయిన తర్వాత ఇది నిలబడేటట్టు చేయడానికి కూడా కొంచెం ఏదో ఐడియా చేస్తున్నాము. సో చూడాలి అది ఎలా అవుతుందో. సో మొత్తానికైతే ఈ యాంగ్రీ బర్డ్స్ అయితే రెడీ అయిపోయాయి అనమాట స్కూల్ కోసము. నాకైతే చాలా నచ్చాయి. సో నెక్స్ట్ ఇంట్లో కూడా రెడీ చేసి చక్కగా సెల్ఫ్లో లేదంటే వాల్ హ్యాంగింగ్స్ లాగా డెకరేటివ్ చేసుకుంటే బాగుంటుంది అనిపించింది. సో మీకు కూడా నచ్చినట్టయితే ట్రై చేయండి తప్పకుండా. చాలా బాగుంటుంది. ఇంకో మంచి వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.